사람들은 말합니다. 착하게 살아도 인생은 달라지지 않는다고. 하지만 그 속에 숨겨진 비밀을 아는 자는 거의 없습니다. 깊은 산골 마을, 검은 안개가 드리운 그곳에서 한 농부가 살았습니다. 그의 이름은 아무도 기억하지 않을 만큼 평범했습니다. 매일 새벽 차가운 안개 속에서 눈을 뜨고 뼈를 애는 추위에도 불구하고 논밭으로 향했습니다. 집은 바람이 스며드는 허름한 오두막, 쌀독은 바닥이 드러나 굶주림이 매일 밤문을 두드렸습니다. 겨울 바람이 칼날처럼 피부를 베었지만 그는 이를 악물고 버텼습니다. 마을 사람들은 속삭였습니다. 저 착한 놈, 왜 가난에서 벗어나지 못할까? 운명이 잔인하군. 농부는 그 말에 미소 지었습니다. 세상이 공평하지 않다는 걸 알았지만 그는 포기하지 않았습니다. 매일의 노동이 그의 유일한 무기였고 그 속에서 그는 조용한 힘을 키웠습니다. 그러나 그 평범한 삶 속에 운명의 그림자가 서서히 다가오고 있었습니다. 누가 알았을까요? 이 무너지지 않는 삶이 곧 폭풍 같은 변화를 맞이할 줄을. 그날 농부는 평생 단 한 번도 해본 적 없는 선택을 합니다. 그 선택이 그의 인생을 영원히 바꿔놓을 줄 누가 알았을까요? 하늘이 찢어질 듯 쏟아지는 폭우 속 논둑길은 진흙탕 지옥이 되었습니다. 농부는 비바람에 몸을 맡긴 채 떨리는 다리로 집으로 향했습니다. 번개가 번뜩일 때마다 세상이 흔들렸고 천둥 소리가 그의 가슴을 울렸습니다. 그때 빗소리를 뚫고 날카로운 비명이 들려왔습니다. 처음엔 환청인가 했지만 다시 들려오는 처절한 울음에 그는 멈칫했습니다. 풀숲을 헤치자 그 안에 까치 한 마리가 피를 흘리며 쓰러져 있었습니다. 날개는 부러져 비틀어지고 몸은 흙탕물에 잠겨 죽음의 문턱에 서 있었습니다. 아이들은 돌을 던지며 웃었고 어른들은 저주받은 새 건드리지 마 라고 외쳤습니다. 농부의 마음속에서 격렬한 싸움이 벌어졌습니다. 그냥 지나치면 안전하지만 멈추면 위험할지도 모른다는 공포가 스쳤습니다. 그러나 그는 몸을 숙였습니다. 까치를 안아 올리며 그의 손이 떨렸습니다. 그날 저녁 자신의 식량을 내어주고 날개를 고정하며 그는 속으로 중얼거렸습니다. 왜 나지? 이 선택이 나를 어디로 데려갈까? 운명의 문이 열리기 시작했습니다. 농부는 이 일이 자신의 인생을 바꿀 거라 생각하지 않았습니다. 오히려 변화의 그림자를 두려워했습니다. 며칠 후 까치는 기적처럼 회복되어 하늘로 날아올랐습니다. 농부는 그 모습을 보며 한숨을 쉬었습니다. 잘 가라. 이게 끝이야. 그는 다시 논밭으로 돌아갔습니다. 가난은 여전했고 마을 사람들은 여전히 그를 동정했습니다. 밤마다 그는 속으로 중얼거렸습니다. 착하게 산다고 뭐가 달라지나? 기대는 실망만 가져올 뿐. 그의 마음은 체념의 장벽으로 둘러싸여 있었습니다. 변화의 바람이 불어도 그는 고개를 저었습니다. 이건 우연일 뿐. 내 삶은 변하지 않아. 그러나 운명은 포기하지 않았습니다. 까치가 사라진 그날 밤 이상한 꿈이 그를 괴롭혔습니다. 까치가 속삭이는 꿈, 변화가 다가오고 있다는 경고. 그는 깨어나 떨며 외쳤습니다. 아니, 난 변하지 않아. 하지만 깊은 곳에서 작은 균열이 생기기 시작했습니다. 그는 모르고 있었지만 그 망설임이 곧 폭발적인 변화를 불을 터였습니다. 그러나 까치는 떠나지 않았습니다. 다시 돌아왔습니다. 그리고 그날 세상을 초월한 비밀의 문이 열렸습니다. 새벽녘 아직 달이 지지 않은 마당에 까치가 내려앉았습니다. 그 깃털은 달빛을 받아 은은한 청백색으로 빛났고 눈동자는 별처럼 깊고 검었습니다. 부리에 물린 것은 한 포기 풀. 아니, 풀이라기보다는 살아 숨쉬는 영혼의 조각 같았습니다. 잎사귀는 투명한 은빛 비늘처럼 층층이 겹쳐져 바람 한 점 없는데도 미세하게 떨렸습니다. 줄기 중앙에는 희미한 붉은 맥이 뛰고 있었고 뿌리 끝에서는 땅의 기운이 아직도 흘러나오는 듯 했습니다. 까치가 풀을 내려놓자마자 주변 공기가 차갑게 내려앉으며 은은한 향이 퍼졌습니다. 달콤하면서도 서늘한 죽음과 생명의 경계에서 나는 향. 마치 산속 깊은 골짜기에서 천년 묵은 연기가 스며든 듯 했습니다. 마을 끝집 아이가 고열로 혼수 상태에 빠져 있었습니다.
숨이 끊어질 듯 가빠지고 온몸에서 검은 기운이 피어오르는 듯 했습니다. 농부는 떨리는 손으로 그 풀을 받아들었습니다. 이건 전설 속 월영초 아닐까? 달이 뜬 밤에만 자라난다는 산신령이 직접 심었다는 신비의 풀. 이 풀 어루만지자 손끝에 서늘한 전율이 스쳤고 풀 전체가 희미하게 빛을 발하며 아이의 병기를 빨아들이는 듯 했습니다. 다려 받치자 놀랍게도 아이의 가슴에서 검은 안개가 서서히 빠져나갔습니다. 열이 순식간에 가라앉고 뺨에 생명의 홍조가 돌았습니다. 방 안 공기가 맑아지며 멀리서 까치의 울음소리가 은은히 메아리 쳤습니다. 농부는 무릎 꿇었습니다. 이 새는 병을 보는 게 아니다. 영혼의 상처를 읽고 산의 신이 숨겨둔 영약을 가져오는 거구나. 그 뒤로 까치는 매일 더 깊은 신비를 드러냈습니다. 폐가 썩어 들어가는 노인에게 물어온 청령초. 잎 가장자리가 푸른 불꽃처럼 맥동하며 가까이 다가가면 가슴속 열기가 저절로 식는 풀. 까치가 물고 온 순간 주변 나뭇잎이 일제히 떨리며 차가운 바람이 불었습니다. 다려 마시자 노인의 숨소리가 고요해졌고 폐 속 검은 도끼가 연기처럼 빠져나갔습니다. 도끼에 시달리는 젊은 어머니에게는 암흑근. 뿌리가 땅속 깊이 박혀 검은 용의 발톱처럼 생겼고 끓이면 검붉은 빛이 용솟음치며 방 안을 가득 채웠습니다. 그 국물을 한 모금 마시자 어머니의 배에서 도끼가 치밀어 오르더니 입 밖으로 검은 연기가 뿜어져 나왔습니다. 곧이어 평온한 숨소리가 들려왔습니다. 썩어 들어가는 상처를 가진 젊은이에게는 혈어라. 꽃잎이 피처럼 붉게 빛나고 밤에만 피어나는 전설의 꽃. 까치가 절벽 끝 달빛이 직격하는 바위 틈에서 물어왔습니다. 잎을 찧어 바르자 상처에서 피가 멎고 새살이 돋아나는 소리가 들렸습니다. 마치 꽃이 살아서 상처를 핥아주는 듯 했습니다. 까치는 병의 본질을 꿰뚫었습니다. 고열은 붉은 불꽃 안개, 도끼는 검은 용의 숨결, 상처는 찢어진 영혼의 균열처럼 느껴지는 듯 했습니다. 그리고 그에 맞는 영약을 사람이 발도 디디지 못하는 깊은 산소관계에 낀 벼락 영혼이 잠든 동굴다리 비추는 늪지에서 정확히 찾아왔습니다. 때로는 부리가 피로 물들어, 때로는 날개가 찢어진 채, 때로는 눈에 눈물이 고인 채 돌아왔습니다. 농부는 깨달았습니다. 이건 단순한 초능력이 아니다. 은혜를 갚는 까치가 산신령의 사자가 되어 내게 사람들의 영혼을 구하는 사명을 준 것이다. 사람을 살리는 일에는 반드시 책임이 따릅니다. 그리고 그 무게가 농부를 시험합니다. 소문이 번개처럼 퍼졌습니다. 마을 사람들뿐 아니라 이웃 고을에서까지 사람들이 몰려왔습니다. 농부는 더 이상 가볍지 않았습니다. 약초를 다릴 때 불꽃이 춤추는 순간마다 생명이 걸려있음을 느꼈습니다. 밤마다 등불 아래서 기록하며 실수의 공포와 싸웠습니다. 한 번의 잘못으로 사람이 죽을 수 있다는 두려움이 그를 짓눌렀습니다. 요술쟁이, 의심의 목소리가 커졌고 누군가 독을 타려는 음모까지 꾸몄습니다. 농부는 이를 악물고 버텼습니다. 한 여인이 죽음의 문턱에서 돌아온 순간 그의 눈에 눈물이 고였습니다. 이게 내 길인가? 그는 성장했습니다. 더 강해지고 더 세심해졌습니다. 그러나 이 시험은 끝이 아니었습니다. 더 큰 위기가 다가오고 있었습니다. 그러던 중 나라 전체가 흔들리는 소식이 들려옵니다. 임금의 병, 그 치명적인 비밀. 임금이 쓰러졌다는 소식이 산골까지 퍼졌습니다. 궁궐의 최고 어이들조차 병의 원인을 모르는 미스터리한 병. 나라가 혼란에 빠졌고 반란의 기운이 스멀스멀 피어올랐습니다. 그날 밤 까치가 궁궐 지붕에서 울었습니다. 그 소리는 농부의 가슴을 찔렀습니다. 내가 임금을? 그는 고민에 빠졌습니다. 궁궐로 가는 길은 영광이지만 실패하면 참수될 죽음의 함정. 밤새 그는 땀을 흘리며 망설였습니다. 도망칠까? 아니, 이 모든 선택이 이 순간을 위한 거야. 까치의 눈빛이 그를 재촉했습니다. 마침내 그는 결심했습니다. 폭풍우 속 궁궐로 향하는 길에서 그는 암살자들의 그림자를 느꼈습니다. 위기가 절정에 달했습니다. 임금의 병은 단순한 병이 아니었습니다. 영혼이 서서히 꺼져가는 나라 전체를 삼킬 어둠이었습니다.
까치는 마지막으로 1050년을 물어왔습니다. 꽃잎은 투명한 옥처럼 빛나고 중심에는 살아있는 푸른 심장이 맥동하는 듯 했습니다. 그 꽃은 천산 절벽 꼭대기 구름 위에 떠있는 눈밭에서만 핀다는 전설의 영물. 궁궐에서 약을 다리자 임금의 가슴에서 검은 기운이 용처럼 솟구치더니 연기되어 사라졌습니다. 임금의 눈이 떠지고 숨이 고르게 돌아왔습니다. 임금이 물었습니다. 무엇을 원하나? 농부는 떨며 대답했습니다. 재물도 벼슬도 아닙니다. 단지 사람들의 영혼을 지키는 일을 계속하고 싶습니다. 그날 까치는 조용히 하늘로 날아올랐습니다. 마지막으로 한 번 더 울며 별빛처럼 사라졌습니다. 그러나 농부의 마음은 처음과 다르지 않았습니다. 그의 가슴 속에는 여전히 그 비 오는 날의 따뜻한 온기가 그대로 남아 있었습니다. 진짜 기적은 초능력이 아니라 그날 멈춰 섰던 한 사람의 마음이었음을 그는 이제 온전히 알았습니다. 어이가 된 농부는 궁궐의 화려한 전각과 값진 비단옷을 뒤로하고 조용히 산골 마을로 돌아왔습니다. 그곳에는 여전히 낡은 오두막이 서 있었고 바람이 스며드는 방 안에는 그가 떠나기 전과 똑같은 소박한 삶이 기다리고 있었습니다. 그는 더 이상 가난하지 않았지만 여전히 아침이면 닭 울음소리에 눈을 뜨고 저녁이면 해가 지는 산 너머를 바라보며 하루를 마무지었습니다. 마을 사람들은 이제 그를 선생님이라 부르며 존경했지만 그는 여전히 형님 아저씨라 불리는 그 호칭이 더 편안했습니다. 그는 백성들 곁에서 조용히 사람을 살폈습니다. 아픈 아이를 안아주고 홀로 된 노인을 위해 약을 지어주고 가난한 집에 쌀 한 돛박을 몰래 놓아두었습니다. 그의 손길은 이제 단순한 약초가 아니라 오랜 세월 쌓인 온기와 연민으로 가득 차 있었습니다. 누군가 고마워하며 눈물을 흘리면 그는 부드럽게 웃으며 말했습니다. 나도 누군가의 손길 덕에 여기까지 왔소. 그저 돌려주는 것뿐이요. 까치는 어느 맑은 가을날 마지막으로 마당에 내려앉았습니다. 그날 까치의 깃털은 석양빛을 받아 황금처럼 빛났고 눈동자에는 더 이상 아픔이 아니라 평안이 가득했습니다. 농부는 조용히 다가가 손을 내밀었습니다. 까치는 그의 손등에 살짝 부리를 대고 마치 고마웠소. 이제 나도 자유로워지오라고 속삭이는 듯 했습니다. 그러고는 천천히 날개를 펴 하늘로 날아올랐습니다. 한 번, 두 번, 세 번. 점점 높이 점점 멀어지며 마침내 별빛처럼 반짝이는 하늘 속으로 스며들었습니다. 농부는 그 자리에 서서 한참을 바라보았습니다. 눈물이 흘렀지만 슬픔이라기보다는 따뜻한 그리움이었습니다. 그는 중얼거렸습니다. 고맙다 친구야. 내가 아니었다면 나는 여전히 비 오는 날 그냥 지나쳤을 테지. 내가 가르쳐준 건 착한 마음이 결코 헛되지 않는다는 거였어. 그리고 그 마음 하나로 세상이 조금씩 더 따뜻해질 수 있다는 거. 그날 이후 마을 사람들은 가끔 하늘을 올려다보며 말했습니다. 저 까치가 다시 올지도 몰라. 착한 사람이 있는 곳엔 언제나 은혜가 돌아오니까. 농부는 늙어가는 날들 속에서도 미소 지었습니다. 그의 삶은 이제 완전한 균형을 찾았습니다. 가난했던 과거와 풍요로운 지금, 혼자였던 어제와 이웃들과 함께하는 오늘. 모든 것이 조용히 그러나 확실히 이어져 있었습니다. 이 이야기는 여러분에게 조용히 묻습니다. 오늘 당신은 어떤 작은 선택 앞에 서 있습니까? 그 선택이 누군가의 삶을 그리고 결국 당신의 삶을 얼마나 따뜻하게 바꿀 수 있을까요? 까치처럼 은혜는 언제나 돌아옵니다. 그리고 그 은혜는 때로는 날개 달린 새 한 마리가 아니라 우리 마음속에 피어나는 온기로 돌아오지요.